PC 수리센터 마이스터컴 대표 컴퓨터 AS 수리점을 소개합니다. 마이스터컴은 PC 마스터 자격증, 중급 기술자 자격증을 소유한 컴퓨터 수리기사가 여러분의 가정, 매장 및 사무실에 방문드려 컴퓨터 및 노트북을 항상 내 몸처럼 관리해드리는 최고의 컴퓨터 수리 서비스를 제공합니다. PC 수리센터 마이스터컴의 컴퓨터 AS 가능 지역으로는 다음과 같습니다. 성북구, 강북구, 도봉구, 노원구, 중랑구, 동대문구, 종로구, 성동구, 광진구, 의정부 위치에서 여러분께 찾아가는 마이스터컴이며 그 외 기타 지역 또한 협의 후 방문드립니다. 마이스터컴은 일반적인 컴퓨터 AS 외에도 최신 부품으로 구성된 가성비 조립 PC를 판매하고 있으며 원클릭 복구 시스템과 PC 원격 지원을 지속적으로 진행해드립니다. 또한 클릭 한 번으로 복구 CD가 필요 없는 편리한 윈도우 복구 시스템을 세팅해드려 일반적인 컴퓨터 바이러스 증상 및 각종 윈도우 오류 복구가 가능하며 일반적인 컴퓨터 AS 외에도 전화 한 번으로 각종 윈도우 오류를 해결해드리는 원격 지원 PC 점검 서비스를 진행해드리고 있습니다. PC 수리 시 오래된 구형 부품은 사용하지 않으며 기본적인 작업에 대한 과정을 상세하게 안내해드리는 컴퓨터 AS를 실시하고 있습니다. 부담없이 전화 상담으로 PC 고장으로 인한 내용을 말씀해주시면 관련 내용을 자세히 답변드리고 있으니 컴퓨터 수리센터 마이스터컴에 많은 관심 부탁드립니다. 지금 바로 연락주세요.